ఫ్యూచర్ సిటీ జేఏసీ ఉపాధ్యక్షుడు కర్నాటి మనోహర్ ఆధ్వర్యంలో మీడియా సమావేశం నిర్వహించారు. ఈ కార్యక్రమంలో ఫ్యూచర్ సిటీ జేఏసీ అధ్యక్షుడు వత్తుల రఘుపతి మరియు పార్టీలకు అతీతంగా వివిధ గ్రామాల నాయకులు హాజరయ్యారు. ఈ సందర్భంగా వత్తుల రఘుపతి మాట్లాడుతూ మహేశ్వర మండలంలోని 33 గ్రామాలను ఫ్యూచర్ సిటీ డెవలప్మెంట్ అథారిటీలో కలపాలని ప్రభుత్వాన్ని కోరారు. ఫ్యూచర్ సిటీ అంటే ప్రపంచ దేశంలోని తలమానికంగా నిలుస్తుందని, ఇక్కడున్న ప్రాంతమంతా అభివృద్ధి చెందుతుందని ముఖ్యమంత్రి రేవంత్ రెడ్డి గారు ప్రతిష్టాత్మకంగా ఈ ప్రాజెక్టుని చేపడుతున్నారని, కానీ సబితా ఇంద్రారెడ్డి మాత్రం ఈ ప్రాంతంపై కక్ష కట్టి అభివృద్ధిని అడ్డుకుంటుందని వారు సబితా ఇంద్రారెడ్డికి విమర్శించారు. మిమ్మలను ఈ ప్రాంతం వాసులు ఓట్లేసి గెలిపించినందుకు ఇలాంటి కక్షపూరితమైన పనులు ఎందుకు చేస్తున్నారని గట్టిగా విమర్శించారు. టీఆర్ఎస్ పార్టీలో గెలిచిన సర్పంచ్లు వెంటనే తీర్మానాలు చేసి ఎంపీడీఓ కార్యాలయానికి పంపించకపోతే మీ ఇంటి ముందు ధర్నాతో పాటు నిరసన కార్యక్రమం పెద్ద ఎత్తున చేస్తామని జేఏసీ నాయకులు హెచ్చరించారు. జేఏసీ సమావేశాన్ని ఏర్పాటు చేసినటువంటి మరియు ఎలక్ట్రానిక్ మీడియా, ప్రింట్ మీడియా మీ అందరికీ కూడా నా తరఫున మరియు మా జేఏసీ తరఫున ప్రత్యేకమైన ధన్యవాదాలు, శుభాకాంక్షలు తెలియజేస్తా ఉన్నాను. నా పేరు కర్నాటి మనోహర్ అండి. నేను ప్రజాసేవకుని. నాకు ఏ పార్టీతో అవసరం లేదు. ఇది అంతా పార్టీలకు అతీతంగా చేస్తున్నాం. మేము 2 సంవత్సరం నుంచి మేము జేఏసీ నాయకులము 2 సంవత్సరం కాలుకు బట్ట కట్టుకొని, కాలు గజ కట్టుకొని ఇక్కడి నుండి మన కలెక్టర్ ఆఫీస్ వరకు ఒక 500 బైకులతో ర్యాలీ తీసి అక్కడ కలెక్టర్ గారికి కూడా మేము మెమోరాండం ఇవ్వడం జరిగింది. మరియు తర్వాత స్థానిక శాసనసభ్యులు సబితా ఇంద్రారెడ్డి గారికి మరియు ఎంపీ గారికి మరియు మన మంత్రివర్యులు, మన జిల్లా ఇన్ఛార్జ్ మంత్రివర్యులు అన్నగారికి, శ్రీధర్ బాబు గారికి మేము పోంది ఎవరి దగ్గరికి అయ్యా అంటే ఒక ముఖ్యమంత్రి దగ్గర పోలేదు, ఆయన దగ్గర కూడా పోతాం. మరియు అభివృద్ధి ప్రదాత, విశ్వనగర విజేత, ముందు చూపు మనిషి చంద్రబాబు నాయుడు గారు ఏదైతే హైటెక్ సిటీ కట్టినరో అప్పుడు చాలామంది హవహేళన చేసిరు. ఆయనను ఏం చేసిరు, ఇలా తొండలు గుడ్లు పెట్టే దాంట్లో ఈయన ఏం చేస్తాడు అన్నాడు. అట్లా కాదు, ఆయన ముందు చూపుతో 30 సంవత్సరాల క్రితమే ఒక హైటెక్ సిటీ ఏర్పాటు చేసిండు. మరి ఆ హైటెక్ సిటీ ఏర్పాటు చేసినప్పుడు ఒక బిల్ క్లింటన్ అండి, ఒక ఉల్ఫెన్సన్ అండి, ఆ ఉల్ఫెన్సన్ అంటోడు వచ్చి మా అత్తగారు ఊరు పాపిరెడ్డిగూడెంలో స్పెషల్ ఫ్లైట్లో వచ్చి ఒక మొక్క నాటిపోయాడు. అప్పుడు నేను మన రంగారెడ్డి జిల్లా ఎడ్యుకేషన్ కమిటీ డైరెక్టర్ను. మరి అప్పుడు మా అన్నగారు దేవేందర్ గౌడ్ గారు హోంశాఖ మంత్రులు. నేనేమంటున్నా అంటే వడ్డీ చోటోడు మనోడు ఉంటే మనం ఏ బంతిలో కూర్చున్నా కూడా మనకు ఒక బుక్క దొరుకుతుంది. ఇంకొకటి 1978లో మాది ఒక తాలూకాగా ఏర్పాటు చేసినటువంటి మా దేవుడు శ్రీగిరిపురం మోహన్ రెడ్డి గారు, దోమ మోహన్ రెడ్డి గారు స్వర్గీయ, ఆయన ఏదైతే తాలూకా తెచ్చిండో ఆ తాలూకా జియో ప్రకారంగా మా అన్నగారు బీసీ నాయకుడు గౌడ బిడ్డ దేవేందర్ గౌడ్ గారు అప్పుడు పునర్విభజన కమిటీలో తెలంగాణకి వెళ్ళేమో దేవేందర్ గౌడు, ఆంధ్రప్రదేశ్కి వెళ్ళేమో ఉమ్మారెడ్డి వెంకటేశ్వరరావు, వీళ్ళిద్దరు కూడా మా మహేశ్వరాన్ని ఒక కాన్స్టిట్యున్సీగా చేసారు, ఒక నియోజకవర్గంగా చేసారు. ఆ యొక్క నియోజకవర్గానికి మొట్టమొదటి మహిళా హోంశాఖ మంత్రులుగా భారతదేశంలోనే ఒక సబితా ఇంద్రారెడ్డి గారిని మేము గౌరవిస్తాము, ఆమెకు మేము తల వంచుతాము. ఎందుకంటే ఆమె కూడా మా ఇంటి ఆడపడుచు, మా మండల ఆడపడుచు, మా గ్రామ ఆడపడుచు. ఒక బుక్క బువ్వ తిని పోవచ్చు కూడా మీరు, కానీ మీకు దండం పెడుతున్నామ్మా. పార్టీలకు అతీతంగా ఇది 4th సిటీ అంటే ఇది భవిష్యత్తు నగరం. ఏమంటారు దీన్ని? భవిష్యత్తు నగరం, ఫ్యూచర్ సిటీ. ఫ్యూచర్ అంటేనేమో తెలుగు, ఇంగ్లీష్. భవిష్యత్తు నగరం అంటే తెలుగు. మా బిడ్డలు ఇప్పుడు మొన్న ఏమన్నారయ్యా, 260 లక్షలకు కోట్లకు 260 కోట్లకు ఎకరం పోతుంది ఎక్కడ? కోకాపేటలో. మరి అప్పుడు 2 లక్షలు కూడా పోలే. అప్పుడు అందరూ అవహేళన చేశారు. ఎవరిని? విశ్వనగర విజేత, అభివృద్ధి ప్రదాత చంద్రబాబు నాయుడు గారు, వారితో పాటు
రెండవ ముఖ్యమంత్రిగా నా బీసీ బిడ్డ, నా గౌడ బిడ్డ, నా ప్రాంత బిడ్డ, నా మండల బిడ్డ, నా గురువు గారు దేవేందర్ గౌడ్ గారు వారి యొక్క పట్టుతోని ఆయన కూడా ఒక ఇంటర్నేషనల్ ఎయిర్పోర్ట్ కానీ, ఔటర్ రింగ్ రోడ్ కానీ, హార్డ్వేర్ పార్క్ కానీ ప్రతిది కూడా బహుళ జాతి సంస్థలను తెచ్చి ఇవాళ లక్షల మంది, కోట్ల మంది బ్రతుకుతున్నారు. ఎందుకు బ్రతుకులంటే వడ్డీ చెడ్డోడు మనవాడే ఉండాలి. ఇప్పుడు కూడా నేను చెప్తున్నా, మా సబితమ్మ గారు మీరు మహేశ్వరం నుంచి 3 సార్లు గెలిచారు. 3 సార్లు కూడా మేము గెలిపించినాం. నేను కాదని మేమేం చేయలేదు. కానీ మా పిల్లల బతుకుల కోసం, మా పిల్లల బాగోగుల కోసం, మా మనమల కోసం, నా మనమరాల కోసం, నా కొడుకు కోసం. ఎందుకంటే ఇప్పుడు మనం అప్పుడు అనుకున్నాం తొండలు పెడుతున్నాం. తొండలు కాదు, ఇప్పుడు ఫ్యూచర్ సిటీ అంటే మనకు భవిష్యత్తు సిటీ అండి. అది ఒక 50,000 ఎకరాలల్లా ఫ్యూచర్ సిటీ అంటే ప్రపంచ దేశాలల్లో ఉన్నటువంటి దిగ్గజాలు వస్తున్నారు. నేను కూడా మన భారత్ ఫ్యూచర్ సిటీలో ఆ యొక్క మీటింగ్లో ఉన్నాను. 3,500 మంది ప్రతినిధులల్లా నాకు కూడా ఒక పర్మిషన్ వచ్చింది. నేను కూడా పోయినా విన్నాను. ఇంకొకటి అంటే మన ప్రాంతవాసి మనకందరికీ సుపరిచితుడు ఒక జడ్పీటీసీ స్థాయి నుండి ఇవాళ సీఎం స్థాయికి వచ్చిందంటే ఆయన ఒక పట్టుదల. నల్ల మల్ల పులిబిడ్డ నిన్ను మరవదు మా మహేశ్వరం గడ్డ. నేను మా ముఖ్యమంత్రి గారికి చెప్తున్నా, మా ముఖ్యమంత్రి గారు నేను ఇద్దరం కూడా సిబిఎన్ స్కూల్లో చదివినాం. మేము మా స్కూల్ పేరు సిబిఎన్, ఆయనకు కూడా తెలుసు. మేమేమంటున్నామంటే ముఖ్యమంత్రి గారు నేను మీడియా ముందు వచ్చి చెప్తా ఉన్నాను, మా మహేశ్వరం మండలాన్ని మొత్తం కలపండి, నీకు చేతులు జోడించి నమస్కారం. అవసరం అనుకుంటే ఎవరెవరైతే మాకు సర్పంచులు అనుకూలంగా ఇయ్యారో వాళ్ళ ఇంటి ముంగల పోయి ధర్నా చేస్తాం. పార్టీ పేరు అంటలేను, వ్యక్తుల పేరు అంటలేను. పార్టీలకు అతీతంగా మేము ప్రాణం పోయినా పర్వాలేదు, మాకు మహేశ్వరం మండలాన్ని ఫ్యూచర్ సిటీలో కలపాలని కోరుకుంటూ ముక్త కంఠంతో కోరుకుంటున్న కర్ణాటి మనోహర్, బీసీ ఉద్యమ నాయకుడు, ఆల్ ఇండియా వ్యూవర్స్ ఫెడరేషన్ కోర్ కమిటీ సభ్యుడు, ఫ్యూచర్ సిటీ జేఏసీ గౌరవ అధ్యక్షుడు. జై జేఏసీ.